ছিড়ে যাও ভাই খাই ভাই খাই যেতে মনে করলে বেনি মানবার আর পোলা জাদু টিকুটুনি ছইলা ছইলা সোনা তো কালাম চকে তোতে দেলা জাদু টিকুটুনি ছইলা ছইলা সোনা তো কালাম চকে তোতে দেলা बोला भाई खाई मुखला जनाई बोला भाई खाई मुखला जनाई काहे खाबे तुती अमरी पाखके तुती के पावा जाई बोला कांडू के बेलू पानी बोला कांडू के बेलू पानी के পরার ভাতা তুরে তিন যাউছে বহুটুনি মন নতুন শাক নেই নেই কেন কেন তুই শাক মাগিতে বুঝে বহু ননি কে ডাকুছে ননি ডাকমি আমার বাবুকে এ বাবু আতরে কেন ডাক লাগা কুটি তো বহুটুনি কে नहीं पारे जो कह बजे भाई खाई सोर सुनलु मी तमाशा लुको एंता कथा वार्ता कोई नहीं आसबो सुनलु हेला लात माइले 17 लात 17 लाख मारले हाँ बुआ मैं 18 लाख कुटुब बोलथिनी ती नाचो खाइछु हे तन्नु का मात्र 2 टंगी खाई छे केल मुआ लाचो खाऊ हेला लाचो लात माइले का करू मते नहीं बाधवार केनता हेले मोर मन ता गह गह लागि गला बोलतो पिला के कहिते पठाले बाबू के कहि देबो आइबे बइले आजि काली दुनिया रे हाथी लागि जे कोनसी काम करबो निराश ने हेबू नहीं बोले जे कहला घर के कोई पठाले ए आज के आइबे की काल का आज के आइबे क्या बे कहबो आजि काबे पूरा रिसेल लियाबे मां रिसेली वाला कनाबे ए मा रिसेंटली बेले 6 मास छाड़ी कर आसबे बोले फॉरवर्ड सुतरा है रोई क्या केनता मां पर घोड़ा ओहो रिसेली वाला सोनो नाइबे चल जी चल नहीं पत के ब्रह्मास्त्र ने हमें बुझाला केने बुझबे हेला सिरो लक्ष्मी गुडा ठेललो आज नहीं हेला काल पस्ताबो कहां भाईला लियार कथा मने हेताबो जाइतिले भलो हेई थान ओ हेटा कना के पछताव मामू ओ बटकोड़ा ए चजिमा तू आगो जीबू की मुई तू जीबू मां मुई काहे जिमी आगो तू नहीं जाऊ आलो दुतिका बइले जाऊ छी मुई मोर बोलो सजनी मानिला नहीं मासुनी राधिका नो दे उत्तर
গোটে কুলিয়া রড়ସି গো ননা সবু কুলিয়া শুনলে নেই রলে হুর্দ পাটি মোর সংসিত ওয়ে আচ্ছা রড়বে যে তোর মুহে গা শরম নেই গো আমকো কুনিয়া কুলিয়া করিছে কুনিয়ার জি আমি কুলিয়া ইটা কথা বলি কথা হেলা কা বলুছে তিনা তোর বাগ মতে মারা বলি মারো মোরাকে হাততে দেখি দেখি কানমি মতে মারো বলি মারো আর লাত বলি লাত দেলে কা বলুছে তিনা তোর বাগ যাবে জীবন যাবে ছাতি কানি বিহনে জীবন আছে মাইনে কলজা আছে না কিডনি আছে না ছাতি আছে তুই সবু সনকে সমিতি নু কেন্টা কেন্টা আসিলু কৃষ্ণচন্দ্র ভগবান কা বলা মোর মাইনে কথা হইছে রে দুতি মন না ধলে আইবে বলা হেলে তার না ধলে আবকে দেখ তো শীত কাগরা টর কলা টিপি লেঞ্জা ঠিয়া হেলা তোতে কুটি বসি মতে মারা বলি মারো আর লাত বলি লাত আর ভাত বলি ভাত কা ভাত দেলে বল তুমি কামে যুগে হসু যুগল বলে এতি লাগি যারে জীবন মানে গো ছাতি কানি পিটবো রে মতে হাতে দে তো উঠে দে বস উঠা গো উপর কে কি নাই গো এন্তা করে উঠা আগ মতে দেলা অপমান ধরতি বুনু কা আগর ছাড়ি দে সজা রহেনি নো ঠিক আছে এসে তো কৃষ্ণচন্দ্র দেখু টিকে ফিটে দে জীবন গলাকে কুচ অসল কইছে কেতে লুব আছে মাইজির উপর কে মা জীবন গলা কি মুত বলছিল মুই ভল এসে তো কৃষ্ণচন্দ্র ভগবান অটেগ তাঙ্কর নাম এসে তো কৃষ্ণচন্দ্র ভগবান অটেগ তাঙ্কর নাম হিমতে দেলা অপমান যারে জীবন যা হাসবিল্লু সহজে জীবনটা যাচ্ছে হেলে মূর্তি বলতো হেলে কাঁথি লাগি জীবনকে লুভ লাগুছে জানিছু হে যেন আজ্ঞা ডাকিছন কেনতা দুতিটে আনু দেখতো রে আমার বারসুনে ন মোলা বলবে নিন্দা হবা তাহাকু গো নালে মূর্তি তুই মরলা হেলে মোর ছুয়া দুইটাকে লুভ লাগুছে কেনটা তোর ছুয়া মা এ দে দুইটা বাল বাচ্চা এটা গুটে এটা হেলে মু জীবন থিবার তক মাগি পছে খাইবু হেলে মুনু জীবন এন্তা কাম নাই করবু জানিছু কাহলা যে এড়ে অপমান মাগি খানা আগ নেই করে মুই কুটুনি কাম যে তোর সঙ্গ মুই বি মাগি জিমি তোর সঙ্গ মুই বি মাগি জিমি তুমি কার ঘরকে জিমি কিয়ে দেবা নাই দেবা দেব গাগনো না হে পড়া কে জিমি আগো আগ নেই করে মুই কুটুনি কাম